สวัสดีจ้า สบายดีพี่น้องทุกคนทุกคน สบายดีจ้ะพี่น้อง เขาส่งของมาแต่อันนั้นพี่น้อง ไปทำงาน เอ้ยโอ้ย ราคาของ 3,000 กว่าบาทพี่น้อง ค่ะ ราคาของเท่าไหร่ก็ซับ 3,000 กว่าบาท อีหยังก็เก็บมาเบิด บ่คุ้มค่าส่งซ้ำ อีหยังก็เก็บมาเบิด กระตุกกระติกก็เก็บมา ผู้ฝากให้ก็ได้ โอ้ย ถังก็เก็บมาเนาะสู ถังสี่ คุ้มค่าส่งอยู่ปะคะ โอ้ย ตั้งก็เอามา อ่ะ อ่ะ ขนมา พอดีได้เอาไปขายปิ้งจีนนี่นะ เตาย่างปะนี่นะ เพิ่นส่งของมาตั้งแต่ไทย แต่ตอนเพิ่นเปิดร้านอยู่ไทยพี่น้อง ตอนแรกอะค่าส่งของน่ะ 5,900 ก็เลยว่าให้ส่งมาครึ่งหนึ่งพอ เงินบ่พอ ส่งมาตั้งแต่ไอ้วงเวียนใหญ่อะเนาะ ย่างนี้ยังไง โต๊ะมันยังส่งมาให้พี่น้อง โต๊ะก็เอามาให้ เออ ไม่แต่เสีย บ่ได้เป็นคนเก็บของให้นะสู โอเคเอ้ย บ่ เสียเลยสิ โต๊ะสองอัน ไม่ กูไปเอาเงินเธอเนาะ ไม่ใช่หม้อทางในมันคือกูเห็นบ่ จักว่าลืมหม้อใส่ในบ่จัก เตาแก๊สจ้า พี่น้องได้เตาแก๊สมาใส่แล้วครับ มีสองอัน หัวมันได้สัก ใส่อันน้องอันหนึ่ง หัวมันได้สัก ฮะ หัวแก๊ส หัวแก๊สบ่ได้เอา ซื้อหัวแบบดีดมาใส่เอา มาแกะของ มาแต่ไทยก็อยากครัว ค่าส่งบักแพงๆ อีหยังก็เก็บหยัดมาเบิด ผู้เก็บให้ก็ได้ ขายอยู่ 800 1,800 ค่ะว่าเอา เขาเจ้ามาส่งถึงบ้านเลยพี่น้อง ฮับถึงที่แล้วก็ส่งถึงบ้าน แต่ว่าราคาก็แพงหน่อยจังหน่อย ฮับถึงที่แล้วก็ส่งถึงบ้าน ไวพร้อม หากัดส่งมื้อก่อน มื้อเดียวสองมื้อนี่ก็ฮอด แต่ว่าราคาอยากแพง เพราะของอยู่พุ้นยังหลายอยู่ ของเทพ ก็สิมีรถมาส่ง ผู้บ่าวพร้อมเด้พี่น้องมาส่ง หม้อหุงข้าว โอ้ย คือว่าลืมมาบอกว่าแต่สร้างเอาแต่หม้อใส่มาใหม่ เสื้อผ้าบัดนั้นนะ เสื้อผ้า หมู่มันเป็นคนเก็บไปพี่น้องเอ้ย เก็บไว้ถึงอันนี้นะจะมา หนูกัด แม่นหนูกัด เสื้อผ้าข่อยก็ 3 ปี จุพุ้นกระทุง เสื้อผ้าเก็บไว้ 3 ปีแล้วนี่ต้องได้มา ของข่อยก็ห้วย ของข่อยก็มาได้ปีกว่า 2 ปีแล้วบ่จัก เต็มถุงดาวเทียมอยู่ห้องอีดาว ถ้วยจานเก็บมาเบิดจ้า แจกเลยเอาเสื้อผ้า เขามาจากไทยบ่เนี่ยนะ มาแต่หม่องเขาอยู่ ไปรับฮอดบ่อนแล้ว รถคันนี้ไหน บ่ เขากับสื่อสารกับทางฝั่งลาวเขา มันตอกน้ำตาลก็มี โอ้ย 3 ปี ไปแล้วสั่งทุเรียนมากินกันง่ายเนาะ เอฟซีบอกว่าทุเรียนเขาสุกเขาจะส่งมาให้กิน เอามาไว้ใส่พี่น้องเอ้ยนะ ถ้วยจาน ของขายตอนอยู่กรุงเทพฯ ขายหม่าล่า โควิดเข้าก่อนเลยกลับมาพี่น้อง บ่ใส่หม้อหุงข้าว หม้อหุงข้าวบ่มี บ่ใส่บ่มา มีแต่หม้อ ใส่จะไม่อยู่อันนั้นคุณใส่ ปิ้งหยังเด้ขายบัดนี้ แตก ไปแตก แตก ใส่ กินไม่เป็น 3 ปี 3 ปีปลายแล้วเนาะ เราเก็บไว้ มีแต่หนูเห็นเยอะ มันจนเบิดคุณเลยพี่น้อง จานกัน เออ มันอยู่ในกล่องดน กรอบเปิ้นเลย อันข้าวผัดขายเนาะ ตอนขายข้าวผัดนะก็ขายดีๆ นะพี่น้อง ขายอยู่ได้ซอย 10 เอ้ย รัชดาซอย 10 ตอนแรกเพิ่นขายข้าวผัดอยู่รัชดาซอย 10 ประมาณจักเดือนแหละ เพิ่นก็ย้ายไปขายหม่าล่าอยู่ไอ้ วงเวียนใหญ่ วงเวียนใหญ่ แต่ว่าเอาดีๆ ตอนขายข้าวผัดน่ะขายดีสิตาย ตอนเที่ยงเอานำก็บ่ทัน ขายบ่ดี ตอนนางเฮ็ดงานกลางคืนนะก็ตื่นมาซอยแล้ว คันยามเที่ยงว่าแขกหลาย ตื่นสะลึมสะลือมาซอยขายข้าวผัด พี่น้อง มีดก็จนด้ามเบิดเลย มีดก็มันจะเห็นพันไปว่ามูลเบิดเนาะ บ่เอาไปยา จักคุ้มค่าฝากหรือบ่นะสู โอ้ 3,000 บาท แต่ยังดีได้เตาแก๊สอะ เอาซื้อหัวแก๊สแบบอันนี้ หัวดีดมาใส่เนาะ เออ ปิ้งแบ้ เอาไม่ได้ เอาปลานิลนี่แล้ว 3-4 โล เออ ยามมีงานน่ะสะดวกอยู่ดอก บัดนี้แก๊สบ้านเฮาสิไปเติมด้วยซะบัดนี้ ปากซองบ่ ปากกัดลือคอ กัดลือของพี่น้อง เออ ไหนเวลาเห็นโรงทาน บ่ บ่พี่นาง แก๊สบ้านเฮาเอาไปเติมอยู่ไส ปากซองบ่ ใครดอกมันเบิด เฮาก็ไปเติม มันมีรถใหญ่อยู่ มีอุปกรณ์แล้ว บัดนี้ยามมีบุญเฮาก็ไปขาย หาเนี่ยไปขาย ยามมีบุญมีศีล เมนูการเก็บไว้ทำไม ขายปิ้งปลาหมอกปลาหมึก ปลาหมึกย่างอีหยังก็ว่าไป เฮ้ย ส่องมาเลยนะ ส่องยัง หนึ่งกล่อง สองกล่อง สามกล่อง ถุงดาวเทียมหนึ่ง แล้วก็เตาแก๊สอันหนึ่ง พี่น้อง ค่าเอามา 3,900 มีของหมอนะ เนี่ย กล่องนี้ละ 800 800 900 800 900 ที่ บ่ ของเรามัน 3,000 ถ้วน จ้ะ บอกโทรบอกมาเด้อของมันนะ ก็ไปหาอีกติดกว่าขับรถใหญ่ไปนะ เออ โทรบอกมัน ขับรถใหญ่ไปส่งเลย พอดีเรียนขับรถไปเลย มันโอนมา 1,000 สมอย เออ โอนมา 1,000 ถามเจ๊เหนียวเข้ามา เหนียว เก็บหยัดมาหยัดมาเลยเนาะ มาใส่หม้อข้าวเพราะว่า กับหม้อข้าวก็ได้ ใส่หม้อข้าว ได้ ของมันเป็นอย่าง เป็นรถ รถ รถ ซื้อรถเป็นนี่มันเป็นไฟฟ้า เตาปิ้งย่างค่ะ สิไปขายอย่างดีเด้บัดนี้ ขายปลาหมึกย่างบ่ ใช้ฝากระปุกอันนี้นะ ไม่ใช่ เสื้อ ฝา ขายอยู่ได้ยามมีบุญเลย ไปขายกัน ขายยามมีบุญ ปลาหมึกจอก ปลาหมึกย่างอะไรอย่างเงี้ยสินะ พากันแกะของพี่น้องเอ้ย งงพี่น้อง 3,000 บาท 3,000 กว่าบาท ยังเหลืออีกหลายของพี่น้อง ของไอ้พระลาก็ยังเหลือคือกัน ถุงดาวเทียมหนึ่ง ผู้เสื้อผ้า เสื้อผ้าอยู่กรุงเทพฯ ถุงดาวเทียมหนึ่ง ก็ใส่หมู่ส่งมาให้ สุดเป็นแต่สุดงามๆ มันจักใส่ดี กระทะเวียดมันใส่บ่ดี กระทะข้าวผัด แม่เหี่ยวหมูแดงกูล้าง จานก็แตกครึ่งหนึ่ง อันนี้ของใครขนาด หมู่เพิ่น หม้อหุงข้าวมันบ่ได้ใส่ มือใส่เอามาให้โอ้ยชี ใครแต่ว่าได้เตาปิ้งย่างมาแล้วพี่น้อง ยามเฮ็ดปิ้งย่างก็ง่าย ปลาพอกปลาเผาก็ง่าย เอายางอะไรง่าย แกะของ พี่น้องว่าแพงบ่พี่น้อง ค่าฝาก 3,900 พุ้นนะพี่น้องเอ้ย แต่ว่าเพิ่นส่งถึงที่ ไปรับมาแล้วก็ส่งถึงที่พี่น้อง ไวพร้อม มื้อเดียวสองมื้อ แต่ว่ามันบ่สู้ราคาบ่ได้อะ มันแพงโพด เอาไปทิ้งไปโลด ทิ้งขยะไป แล้วจานปี๊บมันตกหนาว โอ้ อัดกระปิ๋ว คือยังบอก จัดมาติ แก๊สกันยังนะ แนวดูดเฉพาะ แก๊สกันยังอยู่ด้วยค่ะ ปืน มีแก๊สนะ นะ เอาไปดีดได้แล้วเอาปืนกัน บายดี มองหน้าผู้เก่าได้เลย บายดีป้าลุง มีแก๊สเอง 3 ปีแล้วพวกเรา ไม่น่าบอกค่ะ สบายดีป้าลุง ปืนดูดเดียวมาแม่ ได้ไปส่ง ปืนดูดน้ำ ดูดน้ำ อ่านว่า สบายดีป้าลุงดู เปิดแก๊สพ่อ ตา สบายดีป้าลุงดู คุยกับป้าลุงดูอะ ลา อาซีมาลี อาซีมาลี หากลับมาแต่โรงเรียนพี่น้อง อ๋อ เดี๋ยวยังมีบุญก่อนพี่น้อง สิไปหาขายของ เออ จอย ส่งเสื้อไปชุด พวกอันนั้นมันเหลืออยู่ เอาไปเรียนหัวแล้วปะ โอเคจ้ะพี่น้องจ้า ส่ำนี้ก่อนนะครับพี่น้องค่ะ พี่น้องจะฝากติดตามช่องออมสาวลาวมอต้น และก็ช่องครอบครัวสุขสันต์ของเบาปีซ่าเด้อจ้าพี่น้องค่ะ ตาสวัสดีปะลูกอ่ะ สวัสดีจ้าพี่น้อง สวัสดี